वेलकम बैक टू अवर चैनल रिस्पेक्ट एजुकेशन मन टॉपिक एवरेज लोन प्रॉब्लम फर्स्ट प्रॉब्लम द एवरेज ऑफ 1, 3, 5, 7, 9, 11, 13 इज नाउ फर्स्ट सॉल्यूशन फाइंड द एवरेज ऑफ दिस गिवन नंबर्स एवरेज फाइंड आउट चाहिए एवरेज फाइंड आउट चाहिए अंटे एवरेज कावाली अंटे सम ऑफ ऑब्जर्वेशंस बाय नंबर ऑफ ऑब्जर्वेशंस ओके सम ऑफ ऑब्जर्वेशंस बाय नंबर ऑफ ऑब्जर्वेशंस सम अंटे एंटी ऑब्जर्वेशंस अंटे इच्चिन नंबर्स योक्क सम अंटे ऐड चेयाली 1 + 3 + 5 + 7 + 9 + 11 + 13 बाय नंबर ऑफ ऑब्जर्वेशंस एनी नंबर्स उन्नाई 1, 2, 3, 4, 5, 6, 7 ऑब्जर्वेशंस ओके वीटन्निटिनी सम चेस्ते 7 + 3 = 10, 10 = 15, 16 = 25 टोटल 49 by 7 दैट इज इक्वल टू 7 सो ऑप्शन 1 इज द राइट आंसर फॉर दिस क्वेश्चन सेकंड क्वेश्चन द एवरेज वेट ऑफ 20 बॉयज इन ए क्लास इज 160 केज एंड दैट ऑफ द रिमेनिंग 5 बॉयज इज 50 केज फाइंड द एवरेज वेट ऑफ ऑल द बॉयज इन द क्लास सो इक्कड ऑब्जर्व चेस्ते द एवरेज वेट ऑफ 20 बॉयज इन ए क्लास इज 160 केज रिमेनिंग 5 बॉयज इज 50 केज రెండు రకాల యావరేజెస్ ఇచ్చారు ఓకే రెండు రకాల నెంబర్ కూడా ఇచ్చారు చూద్దాం సెకండ్ సొల్యూషన్ యావరేజ్ ఇస్ ఈక్వల్ టు సమ్ బై నెంబర్ అని మనకు తెలుసు ఇది S1 N1 అనుకుందాం రెండు రకాల యావరేజ్ ఇచ్చారు కాబట్టి యావరేజ్ 2 ఇస్ ఈక్వల్ టు सम टू बाय नंबर टू इकड़ ऑब्जर्व चेस्ते ए वन एंतिचारु 20 बॉयज इन क्लासेस 160 केज एवरेज एंतटा 20 बॉयज की 160 केज 160 एवरेज एंतमंदी नंबर एंता 20 सम तेलियदु मनकी ओके एस वन अनुकुंदाम नेक्स्ट 5 बॉयज इज 50 केज एवरेज वेट ऑफ 5 बॉयज दैट इज इक्वल टू 50 केज सम मनकी तेलियदु नेक्स्ट नंबर एन्नी एंतमंदी बॉयज की 5 बॉयज की ओके नाउ एस वन कावाली अंटे एं चाली इदी बाय 20 अटे वेल्ते इंटू 20 160 इंटू 20 नेक्स्ट एस टू इज ईक्वल टू बाय 5 अटे वेल्ते इंटू 5 50 इंटू 5 एस वन इज ईक्वल टू 16 × 32 रिमेनिंग 2 जीरोस अंटे 3200 एस टू इज ईक्वल टू 5 × 5 = 25 एंड 10 = 250 अंटे सम वन एंत 3200 सम टू ए 250 इपड़ असलैन एवरेज फाइंड आउट चेद्दाम एवरेज एला वस्तुंदी एवरेज इज ईक्वल टू सम वन प्लस सम टू बाय नंबर वन प्लस नंबर टू सम वन एंता 3200 प्लस 250 बाय नंबर वन एंता 20 प्लस 5 ई सम प्लस ई सम नंबर फर्स्ट नंबर 20 नेक्स्ट नंबर 5 कदा सो 25 अवुतुंदि सम चेद्दाम 3200 प्लस 250 एंत 3450 बाय 25 कैंसिल चेस्ते 25 इंदुलो 1 टाइम नेक्स्ट 9 सो 3 टाइम्स 25 3 इज 75 नेक्स्ट 25 8 सो 138 एवरेज अंत 138 सो ऑप्शन 1 इज द राइट आंसर फॉर दिस क्वेश्चन नाउ क्वेश्चन नंबर 3 द एवरेज मार्क्स ऑब्टेन्ड बाय 7 स्टूडेंट्स इन ए ग्रुप इज 226 इफ द मार्क्स ऑब्टेन्ड बाय 6 ऑफ देम आर 340 160 260 56 275 एंड 307 रेस्पेक्टिवली फाइंड द मार्क्स ऑब्टेन्ड बाय द 7th स्टूडेंट मन क्वेश्चन ऑब्जर्व चेस्ते थर्ड सॉल्यूशन चेद्दाम मन क्वेश्चन ऑब्जर्व चेस्ते
7 స్టూడెంట్స్ కి యావరేజ్ మార్క్స్ ఎన్ని వచ్చాయి 226 సో యావరేజ్ ఇస్ ఈక్వల్ టు సమ్ బై నెంబర్ మనకు తెలుసు యావరేజ్ ఎంత 226 226 ఇస్ ఈక్వల్ టు 7 స్టూడెంట్స్ కదా సో సమ్ S1 plus S2 plus S3 plus S4 plus S5 plus S6 plus S7. And student number 1, 2, student number 3, number 4, student number 5, student number 6. Alaga sum of 7 students by number and the 7 students kada, so number 7. Okay. Now, ipo chedamu 226 is equal to, ikkada manaki స్టూడెంట్ వన్ ఎన్ని మార్క్స్ వచ్చాయి 340 నెక్స్ట్ స్టూడెంట్ టూకి 180 స్టూడెంట్ త్రీ 260 స్టూడెంట్ ఫోర్ 56 స్టూడెంట్ ఫైవ్ 275 స్టూడెంట్ సిక్స్ 307 ప్లస్ స్టూడెంట్ సెవెన్ స్టూడెంట్ సెవెన్కి మార్క్స్ ఇవ్వలేదు అదే మనం ఫైండ్ అవుట్ చేయాలి స్టూడెంట్ సెవెన్ రాసిద్దాం బై సెవెన్ ఓకే 226 ఇస్ ఈక్వల్ టు ఇదంతా ఇదంతా యాడ్ చేస్తే ఎంత వస్తుంది అంటే 1418 యాడ్ చేయండి ఇదంతా 1418 వస్తుంది ప్లస్ ఎస్ సెవెన్ స్టూడెంట్ సెవెన్ బై సెవెన్ ఓకే నౌ ఫస్ట్ ఇక్కడ బై సెవెన్ అటు తీసుకెళ్తే ఏమవుతుంది ఇంటూ సెవెన్ సో 226 into 7 is equal to 1418 plus S7. This multiply just 7 6 are 42, 7 2 are 14, 14 plus 4 18. Next 7 2 are 14, 15. 1482 is equal to 1418 plus S7. Student 7. Okay, 7th student. Now 1582. ఇదేట వస్తే మైనస్ 1418 ఇస్ ఈక్వల్ టు ఎస్ సెవెన్ సబ్ట్రాక్ట్ చేస్తే మనకి 6 4 6 1 164 ఎస్ సెవెన్ సో మార్క్స్ అప్టైన్ బై ద సెవెంత్ స్టూడెంట్ ఇస్ ఈక్వల్ టు 164 సో ఆప్షన్ 4 ఇస్ ద రైట్ ఆన్సర్ ఫర్ దిస్ క్వశ్చన్ Now, fourth question. A batsman makes a score of 87 runs in the 17th match and thus increases his average by 3. Find his average after the 17th match. Manchi problem idi. Ante mi level ki koncham little bit difficult problem. Chal jagrataga chudandi. Fourth solution cheddam. Fourth question. Information em ichar manaki? 87 runs in the 17th match. 17th match lo 87 runs chesaru. Okay. Antavaraku average kaadu idi. 17th match ki 87 runs chesaru. 17th match varaku average anukuntaru kani kaadu. 17th match lo 87 runs. 87 runs chesinappudu emaindi? Average untundi kada athana average appudu varaku 17th match varaku average emaindante 3 perigindi. అప్పటి వరకు ఎక్స్ అనుకుందాం ఎక్స్ అనుకుంటే ఏమైంది 3 పెరిగింది అనమాట ఓకే ఇంక్రీజెస్ ఈజ్ యావరేజ్ బై 3 అన్నారు కదా అంతకు ముందు యావరేజ్ కి 3 పెరిగింది అంటే ఇది ఎక్కడ వరకు 16th మ్యాచ్ వరకు ఎక్స్ అనుకున్నాం సో ఎక్స్ అనే యావరేజ్ ఎక్కడ వరకు 16th మ్యాచ్ వరకు అంటే 16 మ్యాచెస్ వరకు దాని సమ్ మనకు తెలీదు అప్పుడు సమ్ ఏమవుతుంది సమ్ ఈజ్ ఈక్వల్ టు 16x అర్థమైందా నౌ ఆఫ్టర్ 17th మ్యాచ్ 17th మ్యాచ్ కి ఏమైంది సమ్ అనేది యావరేజ్ ఇస్ ఈక్వల్ టు ఇక్కడ రాద్దాం 17th మ్యాచ్ ఆఫ్టర్ 17th మ్యాచ్ యావరేజ్ ఇస్ ఈక్వల్ టు సమ్ బై నెంబర్ కదా యావరేజ్ ఏమైంది ఇక్కడ ఎక్స్ అనుకున్నాం యావరేజ్ ఏమవుతుంది ఎక్స్ ప్లస్ 3 3 పెరిగింది కదా ఇంక్రీజ్ 3 అన్నాడుగా ఎక్స్ ప్లస్ 3 ఇక్కడ సమ్ ఏమవుతుంది అక్కడ వరకు సమ్ ఎంత అయింది 16x అయింది కదా 16th మ్యాచ్ వరకు సో 16x ప్లస్ 17th మ్యాచ్ ఎంత 87 రన్స్ అర్థమైనా సమ్ అనేది 16th మ్యాచ్ వరకు 16x ప్లస్ మన 17th మ్యాచ్ రన్స్ కూడా కలపాలి కదా 17th మ్యాచ్ రన్స్ అన్ని 87
16x plus 87 by n ఎంత అవుతుంది నంబర్ ఆఫ్ మ్యాచెస్ 17 మ్యాచెస్ కదా 17 ఓకే నౌ x plus 3 is equal to 16x plus 87 by 17 ఇక్కడ by 17 అంటే ఎంత అవుతుంది into 17 17 into x plus 3 is equal to 16x plus 87 Now 17 into x plus 17 into 3 multiply this. Now 17x x రెండు ఒక దగ్గర తెచ్చేద్దాం అంటే minus 16x ఈ 16x ఇటొస్తే minus 16x 87 ఇటుంది ప్లస్ 51 అటెల్తే మైనస్ 51 నౌ 17x మైనస్ 16x x ఇస్ ఈక్వల్ టు 87 మైనస్ 51 దట్ ఇస్ ఈక్వల్ టు 6 36 x 36 x అంటే ఏంటి యావరేజ్ ఓకే యావరేజ్ ఆఫ్ 16 మ్యాచెస్ చాలా జాగ్రత్తగా చూసుకోవాలి మనం ఇక్కడ 36 అంటే ఏంటి x x అంటే ఏం తీసుకున్నాం మనం యావరేజ్ ఆఫ్ 16 మ్యాచెస్ యావరేజ్ బట్ మనకి కావాల్సింది ఏంటి యావరేజ్ ఆఫ్ 17 మ్యాచెస్ సో 36 కి ఏం చేయాలి మనం 3 యాడ్ చేయాలి 16 మ్యాచెస్ దిస్ ఇస్ ఫర్ 16 మ్యాచెస్ ఓకే యావరేజ్ ఫర్ 16 మ్యాచెస్ నౌ 36 ప్లస్ 3 కదా x ప్లస్ 3 కదా మనం తీసుకున్నాం యావరేజ్ ఆఫ్ 17 మ్యాచెస్ That is equal to 39. This is the average of 17 matches. So 39 ante question lo option 4 is the right answer for this question. Now next question. A library has an average of 510 visitors on Sundays and 240 on other days. The average number of visitors in a month of 30 days starting with Sunday is. Now observe the solution carefully. 510 visitors on Sunday. Average of 510 visitors on Sunday. Sunday's average anta manaki icharu solution. Only Sundays. Sunday's average anta 510. Next other days. Mitha anni days kalpi. అదర్ డేస్ యావరేజ్ ఎంత 240 మంత్ ఆఫ్ 30 డేస్ మొత్తం ఒక మంత్ యావరేజ్ ఫైండ్ అవుట్ చేయాలి ఎన్ని డేస్ ఉన్నాయంటే 30 డేస్ పర్టికులర్ గా ఇచ్చారు 30 డేస్ అని చెప్పి సో 30 డేస్ లో ఎన్ని సండేస్ ఉన్నాయి అది ఎలా తెలుస్తుంది స్టార్టింగ్ విత్ సండే అంటే డే స్టార్ట్ ఆ మంత్ లో ఫస్ట్ డే సండే అయింది సో ఫస్ట్ డే నెక్స్ట్ దానికి 7 యాడ్ చేస్తే 8th సండే అవుతుంది మళ్ళీ 7 యాడ్ చేస్తే 15 సండే అవుతుంది మళ్ళీ 7 యాడ్ చేస్తే 22nd సండే అవుతుంది అండ్ 29th ఆల్సో సండే ఎన్ని డేస్ వచ్చాయి 1 2 3 4 5 డేస్ సండేస్ వచ్చాయి సో యావరేజ్ ఫైండ్ అవుట్ చేద్దాం సమ్ ఫైండ్ అవుట్ చేద్దాం యావరేజ్ ఇస్ ఈక్వల్ టు సమ్ బై నెంబర్ ఓకే యావరేజ్ మనకి ఇచ్చేసారు కదా క్వశ్చన్ లో 510 ఇస్ ఈక్వల్ టు సమ్ బై నెంబర్ ఎన్ని 1 2 3 4 5 డేస్ 5 సండేస్ ఉన్నాయి కాబట్టి 5 ఓకే నౌ సమ్ ఇస్ ఈక్వల్ టు 510 ఇంటూ 5 ఎంతది 0 5 5 5 25 సమ్ ఎంత వచ్చింది 2 2 2 5 5 0 ఓకే నౌ అదర్ డేస్ కి సమ్ ఫైండ్ అవుట్ చేద్దాం ఇక్కడ ఇప్పుడు 30 డేస్ కదా టోటల్ మంత్ కి 30 డేస్ లో 5 డేస్ సండేస్ తీసేస్తే మిగతా అదర్ డేస్ కి ఎన్ని డేస్ ఉన్నాయి 25 డేస్ ఉన్నాయి సో యావరేజ్ ఇస్ ఈక్వల్ టు సమ్ బై నెంబర్ యావరేజ్ ఎంత ఇచ్చారు 210 క్వశ్చన్ లో ఇచ్చారు ఇది మనకి సమ్ బై నెంబర్ ఎంత నెంబర్ ఆఫ్ డేస్ 25 నౌ సమ్ ఇస్ ఈక్వల్ టు 240 బై 25 అంటే ఇంటూ 25 సమ్ ఇస్ ఈక్వల్ టు 25 0 100 అంటే 10 25 టెన్స్ సో 60 25 టూస్ 50 ప్లస్ 10 60 సో సమ్ మనకి ఫస్ట్ సమ్ 2550 సెకండ్ సమ్ 6000 ఈ రెండు కలిపి యావరేజ్ చేస్తే మనకి యావరేజ్ నెంబర్ ఆఫ్ విజిటర్స్ ఇన్ ఏ మంత్ వచ్చేస్తుంది అనమాట ఓకే యావరేజ్ చేద్దాం యావరేజ్ ఇస్ ఈక్వల్ టు సమ్ 1 సమ్ 2 అనుకుంటే ఇది సండేస్ది ఇది అదర్ డేస్ది
2550 + 6 0 0 0 6000 by number of days Sunday के 5 other days की 5 5 plus 5 25 8550 by 30 0 0 cancel చేద్దాం 3 table ఇందులో చెక్ చేద్దాం 5 5 5 + 5 10 10 + 8 18 so 3 table ఇందులో cancel అవుతుంది 3 1s are 3 3 2s are 6 2 5 3 8s are 24 and 1 5 3 5s are 15 285 so average number of visitors ఎంత వచ్చింది 285 options check చేస్తే option 2 is the right answer for this question next question the average weight of 16 boys in a class is 50.25 kg and that of the remaining 8 boys is 45.15 kg. Find the average weight of all the boys in the class. ఈ ప్రాబ్లం సొల్యూషన్ చూద్దాము. ఇక్కడ కూడా మనకి రెండు యావరేజ్లు ఇచ్చారు. యావరేజ్ weight of 16 boys ఎంత ఇచ్చారు? 50.25 kg. నెక్స్ట్ నెంబర్ ఆఫ్ బాయ్స్ ఎంత మంది? 16 బాయ్స్ కదా. నౌ నెక్స్ట్ యావరేజ్ weight of 8 boys ఎంత ఇచ్చారు? 45.15 kg. नंबर एट बॉयस वेट कदा रेट की सम फाइंड आउट फर्स्ट एवरेज इज इक्वल टू सम बाय नंबर मन को एवरेज 50.25 इज इक्वल टू सम बाय नंबर 16 सम कावाली 50.25 बाय 16 अटेलते इंटू 16 देन सम इज इक्वल टू एंत 50.25 इंटू 16 मल्टीप्लाई चेद्दाम दी नेक्स्ट Average is equal to sum by number. Now average anta 45.15. That is equal to sum by number anta 8. Sum kavali ante 45.15 by 8 atelte into 8. Sum is equal to. Irondu multiply cheyadam manam ippudu. Fifty point two five into 16. Okay, 6 5s are 30, 6 2s are 12, 15, 1 6 5s are 30. Next 5 2 0 5 1 तो मल्टीप्लाई जैसे 0 10 4 0 8 8 0 4 0 0 డెసిమల్ ఎక్కడ ఉంది 2 డిజిట్స్ బిఫోర్ ఉంది కదా 2 డిజిట్స్ బిఫోర్ డెసిమల్ పెడితే ఆన్సర్ ఇస్ 80 పాయింట్ తర్వాత జీరోస్ కి వాల్యూ లేదు కాబట్టి వదిలేద్దాం 804 నెక్స్ట్ దీనికి రాద్దాం 50.25 మల్టిప్లై చేస్తే ఎంత వస్తుంది 804 నెక్స్ట్ 45.15 ఇంటూ 8 చేద్దాం 45.15 ఇంటూ 8 8 5 ఆఫ్ 40 8 12 8 5 is 40 41 8 4 is 32 36 so ikkada two digits before decimal undi kabatti ikkada pedadam so 361.20 endo chindi sum 361.20 okay now ikkada observe chese idi sum 1 sum 2 మొత్తం టోటల్ యావరేజ్ ఫైండ్ అవుట్ చేయాలి కదా సమ్ 1 ప్లస్ సమ్ 2 ఇస్ ఈక్వల్ బై నంబర్ 1 ప్లస్ నంబర్ 2 సమ్ 1 ఎంత వచ్చింది 804 ప్లస్ సమ్ 2 361.20 బై ఫస్ట్ వెయిట్ ఎంత మంది చిల్డ్రన్ది 16 నెక్స్ట్ 8 సో యాడ్ చేద్దాం 804 ప్లస్ 361.20 804 प्लस 361.20 ఇక్కడ పాయింట్ ఆఫ్టర్ 00 పెట్టుకుంటే 0 2 5 6 8 + 11 11 65.20 by 24 11 65.20 by 24 16 + 8 24 ओके 11 65.20 by 24 నౌ డివైడ్ చేద్దాం దీన్ని డివైడ్ చేసి ఆన్సర్ రాద్దాం
11.65.2 రాస్తే సరిపోతుంది, జీరో రాయని అవసరం లేదు మనం. నెక్స్ట్ 24తో కదా, 24 ట్వంటీ ఫైవ్ ఫోర్స్ 100 కదా, ఫోర్స్తో చెక్ చేద్దాము ఎందుకంటే 100 స్మిత్ ఉంది కాబట్టి, 116 100కి దగ్గరగా ఉంది కాబట్టి ఫోర్తో చెక్. 4 4 16, 4 2 8, 9 96, 4 టైమ్స్ ఓకే, 96 అంటే 025 డ్రాప్ డౌన్ చేద్దాం, 205. 24 8 చెక్ చేద్దాం, డబల్ చెక్ చేద్దాం ఎందుకంటే 205 200 దగ్గరగా ఉంది కాబట్టి. 8 4 32, 8 2 16, 16 + 3 19, 192. 8 టైమ్స్ 192. మళ్ళీ సబ్ట్రాక్ట్ చేస్తే 3 1 2 డ్రాప్ డౌన్ చేసే ముందర ఈ పాయింట్ ఇక్కడ పెట్టుకుని అప్పుడు 2 ఇక్కడ డ్రాప్ డౌన్ చేస్తాం. ఓకే, నా 132 కదా, 4 టైమ్స్ అయితే ఇంత వచ్చింది 96. 5 టైమ్స్ చెక్ చేద్దాం, 132 116కి దగ్గరగా, 96కి దగ్గరగా ఉంది కాబట్టి 5 టైమ్స్ చెక్ చేద్దాం. 5 4 20, 5 2 10, 11 12, 120. దీనికి 24 యాడ్ చేసినా ఇంకా ఎక్కువ అయిపోతుంది 132 కన్నా, సో 5 టైమ్స్ తీసుకుందాం. 120 నా 2 1, మళ్ళీ 0 పెట్టుకుందాం, డెసిమల్ పెట్టుకున్నాం కాబట్టి చెక్ చేసాక 4 25 24 5 120, సో 0 ఇస్ ద రిమైండర్. కోషెంట్ ఎంత వచ్చింది, 48.55. ఇక్కడ రాదాం, యావరేజ్ ఎంత వచ్చింది, 48.55. ఆప్షన్స్ చెక్ చేస్తే 48.55 కేసు, ఆప్షన్స్ చెక్ చేస్తే ఆప్షన్ 3 ఈజ్ ద రైట్ ఆన్సర్ ఫర్ దిస్ క్వశ్చన్.